자, 캠핑족 42%가 텐트를 방음 러브하우스로 착각하는 이유 뭘까요? 이 캠핑 카사노바들의 심리를 한번 파헤쳐 봅시다. 캠핑. 자연의 부름, 맑은 공기, 그리고 옆 텐트에서 들려오는 민망한 소음, 별빛 아래서 불타오르는 밤이 로맨틱하다고 생각하는 사람들은 자연 속 스릴 만점 익스트림 스포츠를 즐기는 걸지도 몰라요. 아니면 그냥 모텔 갈 돈이 없는 걸 수도 있고요. 알고 보니 이 야외 활동 애호가들은 신선한 공기만 찾는 게 아니었어요. 아드레날린을 쫓고 있었던 거죠. 연구에 따르면 이들은 위험, 짜릿함, 그리고 약간의 노출증까지 즐긴다고 합니다. 그러니 다음에 덤불에서 바스락거리는 소리가 들리면 다람쥐만 신난 게 아니라는 걸 기억하세요. 즐거운 캠핑 되세요, 여러분. 자, 캠핑족 42%가 텐트를 방음 러브하우스로 착각하는 이유.